డియర్ డాక్టర్ టీవీ నా పేరు దినేష్. నా వయసు 32 సంవత్సరాలు. నేను మార్కెటింగ్ జాబ్ చేస్తున్నాను. నాకు గత కొన్ని నెలలుగా గురక బాగా వస్తుంది. ఈ గురక వల్ల ఇంట్లో వాళ్ళు బాగా ఇబ్బంది పడుతున్నారు. డాక్టర్కి చూపిస్తే మందులు ఇచ్చారు, వాడుతున్నాను. కానీ ఎలాంటి ఫలితం లేదు. నాకు గురక పూర్తిగా నయం కావాలంటే ఎటువంటి చికిత్స తీసుకోవాలో తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. మీరు చెప్పిన దాన్ని బట్టి గురక సాధారణంగా 2 రకాల కారణాల నుంచి వస్తుంది. ఒకటి అప్పర్ ఎయిర్వే అబ్స్ట్రక్షన్. అప్పర్ ఎయిర్వే అంటే ముక్కు వెనక భాగంలో ఉన్న నాసోఫారింగ్స్, దాని కింద భాగంలో ఉన్న ఓరోఫారింగ్స్, దాని కింద ఉన్న ఎపిగ్లాటిస్. యూజువల్గా ఇవి నేరోగా ఉన్నప్పుడు కానీ ఫ్లాపీగా ఉన్నప్పుడు కానీ గురక వస్తుంది. రెండోది ఏంటంటే ఒబేసిటీ, ఓవర్ వెయిట్ ఉన్నా కూడా మెడలో అనేది ఫ్యాట్ చేరి మెడలో లావ్ అయిపోయి అక్కడ ఉన్న టిష్యూస్ హైపర్ట్రోఫీ అయిపోయి అక్కడ ఎయిర్వే నేరో చేస్తుంది అనమాట. సో ఈ 2 రకాల కారణాల నుంచి మనిషికి ఎక్కువ గురక రావటం కానీ గాలి తీసుకోవటంలో ఇబ్బంది కానీ జరుగుతుంటుంది. మీరు ఒక్కసారి ఈఎన్టీ డాక్టర్ గారిని సంప్రదించినట్లయితే మీకు ఒక్కసారి ముక్కుని నేసల్ ఎండోస్కోపీ విధానం ద్వారా, గొంతుని లారింగోస్కోపీ విధానం ద్వారా పూర్తిగా పరీక్ష చేసి ముక్కులో ఏదన్నా బోన్ వంకర ఉన్నా, కండ పెరిగిన, నాసోఫారింగ్స్లో ఏదన్నా ఎడినాయిడ్ హైపర్ట్రోఫీ ఉన్నా, సాఫ్ట్ ప్యాలెట్లో ఏదన్నా ప్రాబ్లం ఉన్నా, లేటరల్ ఫెరెంజియల్ వల్ల ఏమైనా ప్రాబ్లం, ఎపిగ్లాటిస్లో ఏదైనా ప్రాబ్లం ఉన్నా కూడా మనం ప్రాపర్గా కన్ఫర్మ్ చేసుకోవచ్చు. ఎక్కడ ఎంత బ్లాక్ ఉంది, ఆ బ్లాకేజ్ కూడా ఎంత సివియర్గా ఉందనేది కూడా మనకు తెలుస్తుంది అన్నమాట. ఒకవేళ మీరు ఓవర్ వెయిట్ ఉన్నట్లయితే వెయిట్ రిడక్షన్ చేయడం చాలా ఇంపార్టెంట్ అండి. ఎందుకంటే ఓవర్ వెయిట్ ఉన్నోళ్ళు, ఒబేసిటీ ఉన్నోళ్ళకి ఆ ఒబేసిటీ తక్కువ మనం ఎలాంటి ట్రీట్మెంట్ ఇచ్చినా కూడా గురక్కి ఫలితం లేదన్నమాట. సో మీరు ఫస్ట్ ఒబేసిటీని తగ్గించుకోండి. దాంతోపాటు ఎగ్జామినేషన్ చేయించుకొని ఒకవేళ ముక్కులో బోను వంకర ఉన్నా, కొండ నాలుక దగ్గర ఏదైనా ప్రాబ్లం ఉన్నా, లేటరల్ ఫెరెంజియల్ వల్ల ఏదైనా ప్రాబ్లం ఉన్నా కూడా దాన్ని ఇప్పుడు అడ్వాన్స్డ్ ఎక్విప్మెంట్స్, కోయాబ్లేటర్, లేజర్ ఇలాంటి కొత్త పరికరాలు వచ్చినాయి. వీటితోటి మనం ప్రాపర్గా సర్జరీ చేసుకొని అక్కడ ఎయిర్వేని ఇంప్రూవ్ చేసుకొని లూమెన్ సైజు పెంచినట్లయితే మీకు గురక తగ్గి గాలి చాలా ఫ్రీగా వచ్చే అవకాశం ఉంటుందన్నమాట.